వచ్చేసాయి రావులపాలెం వాళ్ళకి మంచి రోజులు వచ్చేసాయి. ఎందుకంటే గీతాస్ వెడ్డింగ్ వరల్డ్ లో క్లియరెన్స్ సేల్ స్టార్ట్ అయిపోయింది. ఈ పెళ్లిళ్ల సీజన్ లో ఈ షాప్ మనకి ఎంతో యూజ్ అవుతుంది కాబట్టి మీ రావులపాలెం ఫ్రెండ్స్ కి ఈ రీల్ షేర్ చేసేసి సేవ్ చేసుకోండి. ఆల్ టైప్స్ ఆఫ్ సారీస్ అండ్ లెహెంగాస్ పై ఫ్లాట్ 40% ఆఫ్, డ్రెస్సెస్ అండ్ 3-piece సెట్స్ పై ఫ్లాట్ 25% ఆఫ్. ఈ మ్యారేజ్ సీజన్ అంతా కూడా బ్రైడల్ లెహెంగాస్ మరియు సారీ లేసెస్ ఆఫ్ ప్రైస్ లో చేస్తున్నారండోయ్. యాంకిల్ లెంత్ లెగ్గిన్స్ ఒకటి తీసుకుంటే 300, రెండు తీసుకుంటే 450 అండి. మరియు రెడీమేడ్ బ్లౌజెస్ ఒకటి తీసుకుంటే 450, రెండు తీసుకుంటే 600 కే ఇస్తున్నారు. అంతేకాకుండా వీళ్ళ స్టోర్ లో బ్రైడల్ జ్యువెలరీ రెంటల్స్ మరియు సేల్స్ కి మనందరి కోసం అవైలబుల్ గా తీసుకొచ్చారు. కస్టమైజ్డ్ ఎంబ్రాయిడరీ అండ్ మగ్గం వర్క్స్, సారీ ప్రీప్లేటింగ్, అలాగే ఉమెన్స్ కి కావాల్సిన వెడ్డింగ్ ఐటమ్స్ A to Z వీళ్ళ షాప్ లో దొరికిస్తున్నాయి. తప్పకుండా ఒక్కసారైనా షాప్ ని విజిట్ చేయాల్సిందే, లేదా ఆన్లైన్ లో అయినా షాపింగ్ చేయాల్సిందే. అడ్రస్ వచ్చేసి గీతాస్ వెడ్డింగ్ వరల్డ్, విశ్వజనని బుక్ స్టోర్ ప్రక్కన, మార్కెట్ రోడ్, రావులపాలెం.